ย เบิ่งพี่น้องบาด จุ่มนี่พี่น้องเอ้ย เป็นแปลงเลยบาดนี้ พุ้นน่ะ ป่าเด้พี่น้อง นี่ล่ะ มองเห็นนั่น ขับรถมาเนาะ แสดงว่าหม่องที่ผ่านมาที่เห็นเป็นสั้นๆ สันหลังสิแม่นเด้นี่พี่น้อง ว้าย พ้อหม่องเก็บผักแล้วพี่น้องเอ้ย ดีใจแฮง บ่เด้อ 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 ดีใจคักดีใจแน่ ปื๊ด พุ้นน่ะพี่น้องจ๋า พุ้นน่ะ มันอยู่เป็นจุ่มอยู่แหม ป๊าด สวัสดีจ้าพี่น้อง ขับรถมาจากมาเฮ็ดงานพี่น้องก็เลยตาแนมหาแต่ของกินนำทางพี่น้อง มาพ้อไอ้ คิดว่าน่าจะเป็นต้นไอ้หยังเกาะ หอมป่ากระเทียมโทนที่เพิ่นเอิ้นน่ะเนาะจ้า หรือว่าไอ้ผักแป้นป่าเนาะ แนมอยู่ข้างทางพี่น้อง ก็เลยถอยรถกลับมาเบิ่ง แม่นอีหลี เดี๋ยวไปเบิ่งกันเนาะจ้าพี่น้อง ตาหากินตาดีบ่ดี ตาหากินคักพุ้น มันปนอยู่นำหญ้าพี่น้อง เห็นบ่ เนี่ยน่ะ ผักแป้นป่ากระเทียมโทนน่ะพี่น้อง เนี่ย มันปนอยู่นำหญ้า คือหญ้าคัก ตาหากินแหม เนี่ยมาอันเห็นมันเป็นแหลมๆ สูงๆ บ่แม่นแม่นบ่ ว่าซั่น จอดรถมา แม่นอีหลีแหมพี่น้อง ตาหากินคักเนาะ เพิ่นว่าเนาะ เนี่ย เนี่ยพี่น้อง เนี่ย นี่จ้ะ นี่มันสิเป็นจังซี่แล้วก็ เบิ่งมันสิเป็นจังของกระเทียมเนาะพี่น้อง ป๊าด มาตาดีแท้แล้ว นี่ ปนกับหญ้าแหมพี่น้อง เขาก็เงิดข่อยกันล่ะ ตาหากินคักเนาะ โอ้ย มึงเด้อ เนี่ย คือปนกันกับหญ้าคักแน่นี่แหม โอ้ย คักๆ เสียวได้ไปคั้นส้มเด้อพี่น้องเอ้ย รถก็ติดอยู่ทางอัน ทางด่วนพี่น้อง รถก็ขับไปผ่านไปผ่านมาเนี่ย พี่น้องเอ้ย เนี่ย ต้นมันงามพร้อมเด้พี่น้อง เพราะมันขึ้นข้างทางเนาะ ขึ้นข้างทาง มันก็ยืดไปนำหญ้าเลยแหมพี่น้อง งามไห้พุ้นน่ะ แหมมันนี่ บ่ได้เอาแนวมากลนเอาหัว บ่มีแนว หัวตะหูป๊าด พอแต่เห็นแล้วมันละเห็นไปเบิดแหมพี่น้อง พอฮู้จักแล้วมันละบ่อึดเนาะ มันละมีอยู่หลายหม่องอยู่ แต่กี้บ่เคยเห็นเนาะ บ่เคยฮู้จัก บัดเห็นแล้ว บัดเฮาฮู้จักแล้วบ่อึดตัวบัดนี้ เดี๋ยวไปคั้นใส่อัน ใส่ก็อัน สิเอาไปคั้นส้มใส่อันผักนั่นแหมพี่น้อง ผักเสี้ยน นี่ เออ สิคั้นส้มใส่ผักเสี้ยนพี่น้อง เนี่ย อีกกำหนึ่งแล้ว นี่พี่น้อง นี่เนาะจ้ะ นี่ล่ะขับรถมาแล้วเห็น แสดงว่าบางผ่านมาก็สิแม่นอยู่พี่น้อง บางผ่านมาก็สิแม่นอยู่ ว่าพอดีมันบ่มีหม่องจอดรถ มันเป็นทางด่วน มีหม่องจอดบางนี่กับอีกไกลๆ เติบ พอดีบ่มีหม่องจอด พอดีก็เลยได้ พี่น้อง บ่อึดผักกินแล้วบัดนี้ รู้แล้วบัดนี้ ว่าสิเก็บผักกัน กระเทียมโทน กระเทียมป่าหม่องใดเนาะ ขี่รถมาคิดพ้อแต่หาของกินเด้อพี่น้องเอ้ย ว่าสิไปหาเก็บใส่ เห็นเขาเจ้าว่ามีตัวเมียนำเนาะ ตัวเมียมันสิใบแบนๆ อันนี้เป็นตัวผู้ ปุดเอา ปุดเอาพี่น้อง เดี๋ยว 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 กลิ่นมันสิคือกระเทียม คือผักแป้นบ้านเฮานี่พี่น้อง แต่ว่าเมื่อวานกินเบิ่งแล้ว คิดว่ามันน่าจะคือผักแป้นมากกว่ากระเทียมเนาะ กึ่งกระเทียม กึ่งหอม กึ่งผักแป้น แต่ว่าออกรสชาติคือผักแป้นมากกว่า ใบออกขมๆ มาตัวนี้ ตัวนี้ออกขมๆ พี่น้อง ตัวนี้งาม อีกแล้วกำหนึ่งพี่น้อง โอ้ย มึงพี่น้องบาด จุ่มนี่พี่น้องเอ้ย เป็นแปลงเลยบาดนี้ พุ้นน่ะ ป่าเด้พี่น้อง นี่ล่ะ มองเห็นนั่น ขับรถมาเนาะ แสดงว่าหม่องที่ผ่านมาที่เห็นเป็นสั้นๆ สันหลังสิแม่นเด้นี่พี่น้อง ว้าย พ้อหม่องเก็บผักแล้วพี่น้องเอ้ย ดีใจแฮง บ่เด้อ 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 ดีใจคักดีใจแน่ ปื๊ด พุ้นน่ะพี่น้องจ๋า พุ้นน่ะ มันอยู่เป็นจุ่มอยู่แหม ป๊าด ปะติโท ปะติโท ตาคือหากินคักแท้วะ สะออนพี่น้องเอ้ย พุ้นน่ะ พุ้นตัวนี้ได้หัวมานำ ได้หัวมานำพี่น้อง ได้หัวมานำ ป๊าด พี่น้อง สะออนเจ้าของคือโชคดีแท้มื้อนี้ พุ้นน่ะ กองไว้ก่อน ป๊าด พี่น้อง เพิ่นว่าโพดๆ เด้ มันแต่สะออนอีหลีแหม นั่นน่ะ ของฟรีเนาะ นี่ล่ะ ผู้ใดมักของฟรีพี่น้อง หาในธรรมชาติเนาะ ผักปลอดสารพิษ โอ้ย นี่ นี่ เดี๋ยวนี้ได้หัวนำ บางอันมันขึ้นหัวนำพี่น้อง หัวมันก็แซ่บคือกระเทียมเฮานี่ล่ะพี่น้อง นั่น ปาด นี่เป็นป่าเลยพี่น้อง สะออนนำกัน โอ้ย ปาดๆ อยู่นี่ล่ะ มันหลายดีไหม คือโชคดีใช่ปะ ปาด ปีนี้เป็นปีแรกเด้พี่น้องที่เก็บเป็นเนาะ ที่พ้อเนาะ เพราะว่าปกติก็บ่ค่อยได้เข้าไปเบิ่งในยูทูบปานใดนะ บัดท่านี่บังเอิญว่ามื้อสองมื้อที่แล้วไปเข้าของพี่คนไทยที่ลาวอยู่แถวนี้เนาะ ก็เลยไปเห็นของลาวแหม โอ้ย จะมางามแท้สามอัน โชคดีไปเข้าเบิ่งของลาวก็เลยเห็นซั่นเด้ พอแต่เห็นก็เลยมาสังเกตนำหนทาง นำป่าพี่น้อง ก็เลยเห็น รถจะแม่นแล่นหลาย ทางด่วน ป๊าดติโท ได้คันเขียวอีหลีพี่น้อง หลายคน สะออน สะออน สะออนแฮงพี่น้อง พุ้นน่ะ ได้กำหนึ่งน่ะ เอาไปก่อน พี่น้องเอ้ย จุ่มนี่ไหม เนี่ย มือหนึ่งจับกล้องไว้เด้อพี่น้องเอ้ย เพราะว่าบ่ได้ขากล้องมาแล้วก็ตั้งบ่ได้ดอกพี่น้อง เพราะว่าลมเนาะ เดี๋ยวสิขากล้องสิพาลมอีก พี่น้องเอ้ย พุ้นน่ะ จุ่มนี่ไหม พุ้นน่ะ จุ่มเป็นจุ่มเลย ดึงเอา ดึงเอา ดึงเป็นจุ่มเลย พุ้นน่ะ ดึงมาเป็นจุ่มเลยพี่น้อง ป๊าดติโท ของกินอยู่บ่ไกลจากของตัวนี้ไหม ของกินอยู่นำข้างทางพี่น้องเอ้ย แต่ว่าจะไปเอาโคดู บ่ดูแท้ บ่แต่ความเก่าอะติ มันก็สะออนอีหลีเนาะ ดีใจไหมพี่น้อง ซื้อกินก็บ่อึดบ่อยากดอก แต่บ่คือจั่ง บ่ได้อารมณ์คือจั่งเฮาเก็บกินเองไหม อารมณ์ที่หากินเองได้นี่มันคืออารมณ์ที่ดีมากเลย เป็นอารมณ์ที่ดีมากๆ พ้อผักหากินเองได้นี่ โอ้ย อิหยังสิวิเศษส่ำนี้ล่ะพี่น้องเอ้ย ความสุขเนาะ ความสุขของคนในต่างแดน หน้าร้อนก็จั่งซี้ล่ะพี่น้องเอ้ย เบิดวง หาอยากหากิน คันหน้าธรรมดาก็นั่งเหงาซกมกอยู่ จักสิไปหาไสติ หิมะก็ลง หนาวก็หนาว ก็เก็บเกี่ยวช่วงความสุขช่วงนี้ล่ะพี่น้อง อยู่นำหญ้ามันก็สูงๆ เด้ พุ้นน่ะ พุ้นน่ะ ต้นยาวๆ พี่น้อง เป็นป่าเลยจุ่มนี่ เป็นป่า เป็นป่าเลย ใช่ล่ะ คือหญ้าหลายก็ดึงยาก ซุมนี้ก็สิจ่งไว้ให้มันใหญ่พี่น้อง ซุมมันใหญ่ๆ ปานใด ต้นมันใหญ่ๆ ก่อนเนาะ ใหญ่ๆ ก่อน มีฮอดยาสูบ คนมายืนเยี่ยวแถวนี้บ่ เก็บข้างทางนี่ล่ะ โอ้ย ดึงปุดๆ เลยพี่น้องเอ้ย ดึงปุดๆๆๆ ไปเลย คักขนาดเลยพี่น้องเอ้ย ม่วนขนาดมัน เก็บผักผู้เดียวอยู่ข้างหนทาง บ่ได้สนใจเด้อ ผู้ใดสิแนม แนมข่อยกะซ่าง ข่อยสิหากินของข่อยจั่งซี้ล่ะ ยังมีผักอีกหลายชนิดอยู่เด้พี่น้อง ที่ว่ายายแหววยังบ่ทันได้รู้ว่ามันกินได้เนาะ ก็สิคอยเบิ่งศึกษากันไปเนาะ เบิ่งนำเขาเจ้า ยูทูบเขาเจ้านำ ว่าเขาเจ้าเก็บแบบใดกินแบบใดเนาะ มันก็มีกลุ่มคนไทยเพิ่นตั้งขึ้นมาเนาะพี่น้อง เพิ่นก็บอกกันเนาะ อันใดกินได้ อันใดผักป่าผักกินได้ เขาเจ้าก็บอกกัน เฮาก็เขียนเข้าไปถามเพิ่น เฮาบ่แน่ใจเนาะพี่น้อง เป็นเห็ด เป็นผักต่างๆ เนาะจ้ะ ก็ สิมีกลุ่มบอกเนาะ คนเคยมีประสบการณ์กินมาก่อนพี่น้อง ก็ดีอยู่เนาะ คอนก็ได้ คันเฮามาอยู่บ่รู้จัก เฮาก็สิหากินบ่เป็นดอกอันนี้ เห็นเขาเจ้าเฮ็ด เขาเจ้าพากินก็เลยกินเป็นเนาะ คน โอ้ย พี่น้อง เก็บมันมือขนาดเลย เก็บมันมือขนาดเลย เดี๋ยวสิไปฝากหมู่นำ ไปฝากหมู่ ได้หัวมานำพี่น้อง ต้นบางต้นก็ได้หัวขึ้นมานำจ้ะ หัวมันก็แซ่บอยู่ เก็บมันสะใจมากเลยพี่น้อง อุ้ย เราเอา เราเอา ปลาเลย เฮาเก็บมันสิ เดี๋ยวหัวมันจะขึ้นมาใหม่เนาะ เพราะว่าเฮาแบบว่าบ่ได้หลกหัวมันไปทั้งเบิด เพราะว่ารู้สึกอันนี้มันสิเป็นดอกสีม่วงๆ พี่น้องเพิ่นว่าเนาะ ตัวนี้สิเป็นดอกสีม่วงๆ คิดว่าดอกมันโลนมันก็เลยแพร่ คิดว่านะ เพราะว่าเขาเจ้าว่าตัวนี้ดอกมันสิเป็นสีม่วงว่าซั่น สิได้สังเกตเบิ่งอยู่ยามช่วงที่มันออกดอกเนาะ สิได้มาถ่ายให้เบิ่งอยู่พี่น้อง ช่วงมันออกดอก สิได้เอาดอกมันไปหว่านอยู่สวนอยู่เนาะ เดี๋ยวสิบ่ได้ไปเก็บไกลเนาะ ถ้าเฮาฮู้หม่องนี่แล้วเฮาก็สิเอาไปหว่านในสวน เฮาก็สิบ่ได้ไปเก็บไกลพี่น้อง เอามาเก็บในป่าก็เก็บแหน่เป็นบางเทื่อเนาะ แต่ถ้าเฮามีอยู่ในสวน เฮาก็สิเก็บในสวนเฮา เดี๋ยวไปปลูกไว้สิ บืดดอกพี่น้องเนาะ กิน คันเอาไปปลูกไว้เนาะ ต้นอยู่ห่างนี่ เป็นป่าเลยพี่น้อง ไอ้ข้านเก็บ ป่าบักใหญ่เลยแม่ ห้องนี้ โอ้ย รถหลายหลาย รถหลายให้ พี่น้อง สะอ่อน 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 ตั้งสมรบอยู่ ตั้งสมรบอยู่พี่น้อง นี่ พี่น้องเลยคืออะไร แม่นไปเบิดพุ้น ตั้งสร้างหลังอยู่ปานว่าป่าผักบัวแม่นพี่น้อง อันนี้คือจั่งป่าผักบัว สวนผักบัวเฮาปลูกไว้แม่นแล้วเบิ่งนี่ สะอ่อนให้ โชคดีแท้วะ โชคดีแท้วะ เออ เพิ่นว่า คนดวงดีไปขี่กับพ่อเฮ็ดเนาะ มาจากเลิกงาน ขี่รถทางกลับบ้านก็ยังได้กระเทียมป่ากระเทียมโทนไปกินเซย ผักแป้นป่ากระเทียมป่าเนาะ เดี๋ยวแต่คนสิเอิ้นพี่น้อง โอ้ย ต้นนี้บักใหญ่เลย งามๆ พี่น้องเอ้ย ก็เพิ่ไปคั่นส้มมันก็มันเด้อนี่ มันได้หลาย พุ้นน่ะ พี่น้องเอ้ย พี่น้องเอ้ย สะอ่อนนำกัน ก็สิเอาเบิดจุ่มนี่ล่ะ เดี๋ยวไปคั่นส้ม คั่นส้มไปแจกหมู่นะ พุ้นน่ะ โอ้ย ต้นใหญ่ดีแท้พี่น้องเอ้ย ป่าเป็นป่าเลย ไปบ่เป็นเลย งามคักไหม งามคักงามนี่ เหล่าเลยพี่น้องมัน เป็นกอเลยไหม เป็นกอ เป็นกอเลยไหม พุ้นน่ะ งามคักพี่น้องเอ้ย มันสิใบกลมๆ คือจั่งผักหอมเฮานี่แหม แต่ใบมันสากๆ เนาะ ใบมันเป็นสากๆ โอ้ย ผักกิน พี่น้องเอ้ย พวกนี้ มันอยู่ใกล้กับหญ้านำกะ ดกยาก หญ้ากับผักก็คือกันนี่เลย คันบ่เบิ่งลำต้นมัน สะอ่อน สะอ่อน สะอ่อนผัก สะอ่อนนำกันเด้อพี่น้องเอ้ย สะอ่อน สะอ่อนผัก ลมเด้อพี่น้องเอ้ย เว้ากะเสียงกะสิบ่ค่อยได้ยิน เทิงลม เทิงเสียงรถเนาะจ้ะ คือเสียงลมเสียงรถเนาะ ก็เก็บก่อน โอ้ หลายคักเด้อพี่น้องเอ้ย คร้านเก็บ คร้านเก็บปานนี้ยังโลบัดนี้ คุกเข่าคร้านเก็บจังเห็นเด้อพี่น้องเอ้ย มันหลายไหม คุกเข่าคร้านเก็บไปเลย ต้นใหญ่แท้ต้นนี้แหม หัวบ่ขึ้นเลย ต้นนี้ใหญ่สิหัวมันสิ ต้นนี้ใหญ่สิหัวอาจจะหัวใหญ่เด้อพี่น้อง แต่ว่าจกลงไปได้บ่ ดึงมันหัวมันบ่ขึ้นแหม ขึ้นบ่ โอ้ย หัวบ่ขึ้นพี่น้อง ต้นนี้ใหญ่สิหัวมันแต่ใหญ่แหมพี่น้อง บ่ได้เอาแนวมางัดเอา ดึงเอาเลยล่ะ โอ้ย งามไห้ งามไห้ งามคัก พี่น้อง แสดงว่าจุ่มครับที่ผ่านมาที่เห็นนั่นจะเป็นจุ่มเป็นจุ่มนั่น แสดงว่าแม่นหมดเลยพี่น้อง ผักอันนี้ แสดงว่าข้างทางนี่บ่อึดบ่อยากเลย เพราะว่าผ่านมา ขับรถผ่านมาหลายหม่องเนาะ ที่ว่าเดี๋ยวไปส่งคือ แต่ว่าบ่มีหม่องจอดซื่อๆ เลย อันนี้เพิ่นว่ามีหม่องจอดได้ก็เลย เด้ แสดงว่าอยู่หว่างทางที่ขับผ่านมานี่ก็สิแม่นเนาะ ขับผ่านมานี่ก็สิแม่นพี่น้อง เสียงดังเลยเด้อพี่น้องเอ้ย มันอยู่หนทาง รถขับไปขับมาเนาะ ต้นนี้คือใหญ่แท้พี่น้อง โอ้ย นี่หญ้า หญ้ากับต้นผักหอมคือกันเด้พี่น้อง เนี่ย นี่ต้นหญ้าเด้ นี่ต้นหญ้า นี่ต้นผักหอม แซมกันอยู่กับหญ้า โอ้ย สะอ่อน สะอ่อน เป็นป่าเลย สงสัยสิได้ไปคั่นตั้งแต่มันเด้อพี่น้อง มันหลาย โอ้ย เก็บได้หัวตัวนี้ได้ปะ เห็นไหม ยังได้ใส่หัว ต้นเก่ามันก็มีเด้อพี่น้อง ต้นที่มันเป็นตายๆ นี่เนาะ ต้นเก่ามัน บ่ได้หัวมันดอกพี่น้อง แต่ว่าเดี๋ยวงวดหน้าสิเอามีดน้อยมานำ ถ้าเทียได้หัวมันไปจักสี่ห้าหัว เอาหัวใหญ่ไป เด็ดมันมือขนาดพี่น้อง เดี๋ยวไปฮอดบ้านสิเอาออกให้เบิ่งอีกเทื่อนึงเด้อพี่น้อง ได้หลายเติบจะเฮ็ดนี่ล่ะ ปานว่ามาปลูกไว้เด้อนี่ เป็นนานอยู่ไหม เป็นแปลงเลย ลกเอาปานเจ้าของก็ปลูกไว้ ว่า โอ้ย ได้หัวนำนี่ กระเทียมโทน กระเทียมโทนบ้านเฮาเพิ่นก็ว่ามันเป็นยาเด้อเนาะ เนาะพี่น้อง นี่กระเทียมโทนป่าเนาะ กระเทียมโทนป่า กระเทียมโทนป่าหรือผักแป้นป่าเพิ่นก็เอิ้น แล้วแต่คนสิเอิ้น โอ้ย เหลืออีกจุ่มหนึ่งพี่น้องนี่ เหลืออีกจุ่มหนึ่ง เก็บมันขนาดเลย หัวนำพี่น้อง จะอ่อน หอดกระป๋องเอามาถิ่มนำข้างทาง พวกนี้ก็ได้ มาจ้ะพี่น้อง มาฮอดบ้านแล้วสิมาแกะออกให้เบิ่งพี่น้อง ได้ถุงหลายเติบพี่น้องเด้นี่ ได้มาอัน ต้นใหญ่ๆ อวบๆ ได้หัวใหญ่นำพี่น้อง ต้นนี้งามขนาดเลยพี่น้อง โอ้ ได้หลายเติบ ได้คั้นส้มหนึ่งพอดีพี่น้อง สิเอามาคั้นส้ม เพื่อนั่งเหยียดขา นั่งเหยียดขาเต็มที่แล้วบ้านเจ้าของเนาะ เหยียดขาปานบ้านเจ้าของแล้วติ เออ จะทำตัวตามสบายแล้วบ้านเจ้าของ พี่น้องเอ้ย งาม มึงแน่ ซุมนี้มีแต่ต้นใหญ่ๆ พี่น้อง ได้หลายเติบพี่น้องนี่ แม่ เดี๋ยวสิให้เบิ่งใกล้ๆ พี่น้อง ได้หลายเติบ ได้หลายเติบ เออ นี่เนาะจ้ะ พวกนี้ก็สิต้นอวบๆ พี่น้อง นี่ สิต้นใหญ่ๆ อวบอยู่ ได้หลายเติบพี่น้อง นี่ ถาดนี้เลยนี่ ก็สิได้คั้นส้ม คั้นส้ม ได้คั้นส้มหนึ่งแล้วพี่น้องไป นี่ พุ้นล่ะ หลายเติบพุ้นล่ะ ได้หัวมันนะพี่น้อง สิเอามาคั้นส้ม มื้อวานซุมที่บิดหัวเอาไปปลูกแน่แล้ว ซุมนี้ก็คิดว่าสิเอาคั้นส้มเลยเนาะจ้ะ เนี่ย ต้นเนี่ย พุ้นล่ะ ได้หัวใหญ่เติบ เพิ่นเอิ้นกระเทียมโทนน่ะพี่น้อง เพราะว่าอันนี้มันสิเป็นใบออกกลมๆ เนาะจ้ะ ออกไปกลมๆ แล้วมันสิมีอีกชนิดหนึ่งที่มันออกแบนเนาะ เพิ่นว่ามัน ซุมที่ออกแบนมันสิเป็นตัวเมีย แต่ทันได้เห็นพี่น้อง บ่ทันเห็น แต่คิดว่าน่าจะเห็นเนาะ เร็วๆ นี้แหละ สรรหาต้องพ้อเนาะ อันนี้สิได้ อันนี้เก็บรอบสองพี่น้อง ขับรถผ่านมา ตาดีแฮงเลย เนี่ย เดี๋ยวเห็นอยู่ข้างทาง อ้า มันสีมันคือจั่งเป็นศพลบกอหญ้าทำปกติ แต่ว่าสันได้จอด แม่นอีหลี บัดนี้รอสิเข้าบ้าน รอสิเข้าหมู่บ้านเห็นอีกหมู่หนึ่ง คิดว่าน่าจะแม่น เดี๋ยวมื้อใดว่างๆ เดี๋ยวสิไปเลาะเบิ่งอีกพี่น้อง จ้า นั่งสั่นเขา จ้าพี่น้อง จั่งใดก็ฝากกดไลค์กดแชร์ ฝากกดติดตามเป็นกำลังแรงใจให้เฮาด้วยนะจ้า จากช่องคนไทยในเดนมาร์ก แววเดนมาร์ก สำหรับมื้อนี้ก็สวัสดีจ้า